హలో ఫ్రెండ్స్, వెల్కమ్ టు సంకల్పం ఛానల్. ఈ రోజుల్లో కరోనా మళ్ళీ ఇంక్రీజ్ అవుతోంది కదా, పైగా వింటర్ సీజన్. సో వీటన్నిటి నుంచి మనల్ని మనం రక్షించుకోవడానికి, ఇమ్యూనిటీ పవర్ పెంచుకోవడానికి మన కోసం ఒక కషాయాన్ని మీ ముందుంచాను. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ బాదం, అల్లం, బెల్లం, జీలకర్ర. వీటిని ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ముందుగా ఒక బౌల్లో 1 కప్పు వాటర్ తీసుకోవాలి. అందులో 1 స్పూన్ జీలకర్ర, అల్లం కొంచెం, దీన్ని క్రష్ చేసుకొని 1 స్పూన్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు బెల్లం వేసుకోండి. అది మీకు రుచికి సరిపడినంత వేసుకోవచ్చు. షుగర్ పేషెంట్స్ ఉన్న వాళ్ళు బెల్లాన్ని అవాయిడ్ చేయొచ్చు. జీలకర్ర వేసుకోవడం వలన గ్యాస్ చేరదండి. అలానే బెల్లం తీసుకోవడం వలన డైజెషన్ సిస్టమ్, అల్లం తీసుకోవడం వలన జలుబు, దగ్గు ఇలాంటివి మన దరి చేరవు. బాదం పప్పుని ఒక 10 తీసుకొని ముందర రోజు రాత్రి నానబెట్టుకోండి. ఈ బాదం పప్పుని కషాయంతో పాటు రోజు ఉదయం పూట తీసుకోండి. దీనివల్ల స్టమక్ ప్రాబ్లమ్స్, గొంతుకు సంబంధించిన ప్రాబ్లమ్స్ కూడా తగ్గుతాయి. కషాయం రెడీ అయ్యిందండి. దీనిని చల్లారిన తర్వాత సర్వింగ్ బౌల్లో తీసుకుందాం. దీనిని ప్రతిరోజు బాదం పప్పుతో పాటు ఉదయం పూట తీసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.